জগন্নাথ জয় গুরুদেব ইয়ে যেত বেড়ে জীব জন্ম হয়ে থাকে তার মৃত্যু থাকে তুমি এ জীবর নিস্তারণ হওয়াপ্রি প্রভুকর ভাগবত বাণী ଏହି ଜୀବର ନିସ୍ତାରଣ ବାଣୀ ବିଷୟରେ ଆମର ଯେଉଁ ଚ୍ୟାନେଲରେ ବାବୁମାନେ ବସିଛନ୍ତି ସୁବ୍ରତ ଚ୍ୟାନେଲ ସେହି ଚ୍ୟାନେଲରେ ତେଣୁ କୁହାଯାଉଛି ଏ ଜୀବର ନିସ୍ତାରଣ କ'ଣ ଭାଗବତ କହେ ଓ ब्रह्मा गुरु विष्णु देव महेश्वर गुरु साक्षात परम ब्रह्म तस्म श्री गुरनाथ श्री जगन्नाथ श्री जगत गुरु मदात्मा सर्वभूतात्मा तस्म श्री गुरवि ওং নম ভগবত বাসুদেবায়ু ওং নম ভগবতী বাষুদেবায়ু জীবর নিস্তারণ বাণী পরম শাস্ত্র এসে হচ্ছে জীবন নিস্তারণ বাণী যা পরম শাস্ত্র ভাগবত অভ্যাস করুবনে ম মংগল বাণী জীৱনীস্তৰে হা শুনি পৰম ধৰ্ম এ জগতে কৃষ্ণ ভকতে যে উমতে ফলৰ আশা জি নাহ বিঘ্ন ঘটিব যি যে ভক্তি বৰে সংসাৰ নুহ পুনি জীৱৰ ভকতি কলে জ্ঞান হে ଜୀବନ ପରେ ମାୟାମ ହେମ ଶାସ୍ତ୍ର ଭାଗବତ ଅଭ୍ୟାସ କରୁଥିବ ନିତ୍ୟ ବୋଲ ଆନନ୍ଦିକ ବାର ହରିହରି ବୋଲ ଏହି ଭାଗବତ ବାଣୀ ହେଉଛି ଜୀବର ନିସ୍ତାରଣ ବାଣୀ ଯେତେ ପ୍ରକାର ଶାସ୍ତ୍ର ରହିଛି ସବୁର ସାର ମର୍ମବାଣୀ ହେଉଛି ଭାଗବତବାଣୀ ପରମ ଶାସ୍ତ୍ର ବା ପରମ ତତ୍ତ୍ୱର ବାଣୀ ଇଏ ବଧ ଜୀବ ଶରୀରକୁ ମୋକ୍ଷ କରିବା ପାଇଁ ଭଗବାନ କୃଷ୍ଣ ତାଙ୍କର ନିଜର ମୁଖ ନିସତ ବାଣୀକୁ ବା ତାଙ୍କର ଲୀଳାକୁ ମଧ୍ୟ ଭାଗବତରେ ଉଲ୍ଲେଖ ହୋଇଅଛି ଯାହା ଜଗନ୍ନାଥ ଦାସ ଆମର ଓଡ଼ିଆ ଅନୁବାଦ ଭାଗବତରେ କରିଛନ୍ତି ଗୀତା ମାଧ୍ୟମରେ ମଧ୍ୟ ଆତ୍ମଜ୍ଞାନର ତତ୍ତ୍ୱକୁ ମଧ୍ୟ ଅର୍ଜୁନକୁ ବୁଝାଇଥିଲେ ତେଣୁ ଏ ସଂସାରକୁ ମୁକ୍ତି ଦେବା ପାଇଁ ଭଗବାନ କୃଷ୍ଣ ଭାଗବତରେ ତାଙ୍କର ଲୀଳାକୁ ଦର୍ଶାଇଛନ୍ତି ତାହା ହେଉଛି ଭାବ ଭକ୍ତି ଜ୍ଞାନ বৈৰাগ বা ব্ৰহ্মৰ উদয়াই ইত্বাগৱতৰে উল্লেখ কৰা যায়ম শাস্ত্ৰ ভাগৱত যা কি জীৱটি বদ্ধ জীৱৰু মুক্তি পাই যায় জীৱ পৰমৰ খেল আত্মা পৰমাত্মাৰ মেৰ এই দেহৰে এই আত্মাতি হওকি ৰূপ বা চৈতন্যসৰূপ শ্লোক কহে আত্মক্ষী বে ভূৰ্ণ একমুক্ত অতিয়সংগ নিস্পৃহ শান্ত ভ্ৰমাত সংসাৰ বা আনিব অৰ্থাৎ আত্মা হ'ল সাক্ষী বেয়া বা পূৰ্ণ একমুক্ত ଚୈତନ୍ୟ ସ୍ୱରୂପ ସେ କ୍ରିୟା ରହିତ ବା ସଙ୍ଗ ରହିତ ବା ଇଚ୍ଛା ରହିତ ଏବଂ ଶାନ୍ତ ଭ୍ରମରେ ପଡ଼ି ସଂସାରିକ ପରି ବନ୍ଧନଗ୍ରସ୍ତ ବା ପତୀତ ହୋଇଥାଏ ଏହି ଆତ୍ମା ସ୍ୱୟଂ ଆତ୍ମା ଏହା ସାକ୍ଷୀ ଅଟନ୍ତି ତେଣୁ ତାହାକୁ ଜ୍ଞାନ ଦ୍ୱାରା ବା ବୋଧ ଦ୍ୱାରା ଜାଗ୍ରତ ଅବସ୍ଥାରେ ରହି ଦେଖିବା କଥା ସେ ସମସ୍ତଙ୍କର ଦ୍ରଷ୍ଟା ସେ ସମସ୍ତଙ୍କୁ ଦେଖେ ତାଙ୍କୁ କେହି ଦେଖିପାରନ୍ତି ନାହିଁ ଏହା ପୂର୍ଣ୍ଣ ଅଟେ ପୂର୍ଣ୍ଣରୁ କେବଳ ପୂର୍ଣ୍ଣର ନିଷ୍ପୃହ ହୁଏ ଏହା ହେଉଛି ଦିବ୍ୟ ଆତ୍ମା ଏ ଦିବ୍ୟ ଆତ୍ମା ନିରାକାର ଅ ଦେହ ଦେହରୁ ବାହାର ଏ ଗୋଟିଏ ଆତ୍ମା আউ গোটি আত্মাকে সৃষ্টি করে থাকে যেপরি বীর্যর বৃক্ষ বৃক্ষর বীর্যর সৃষ্টি যে তত বুদ্ধি আচর্ত ভক্তি বড় তর্তী বুদ্ধি বিবেক জ্ঞান বড়ে বরণ জানি জেলে বুদ্ধিবেক জ্ঞান বেলে মৰণ জা পাৰে কেতে কয় যে মৰণ কু জিগাল মৰণ কোৱা আজ্ঞা কে জি নাহু মৰণ কু জাতিপাৰ কিন্তু কেতিয়া মৰম তেণু কল জ্ঞানে সকল নি প্ৰকাশে মনুষ্য দেহে দিব্য জ্ঞান দেখি সন্তোষ ভগৱান বোল আনন্দ হৰি হৰি বন ই মানৱ শৰীৰ টি যে লক্ষে চৌৰাশী জনি ভ্ৰমণ কৰি এ যেতিয়া মনুষ্য জন্মলৈ এ দেহরে কে তীর্থ ব্রত পুরী না এ কণ দিব্য কুচ এ নিরাকার ব্রহ্মর সৃষ্টি তেম মনুষ্য দেহে দিব্য জ্ঞান দেখি সন্তোষ ভগবান এ আত্মা এপরি এক আত্মা সে দিব্য আত্মা বা জ্যোতি স্বরূপ বা আলোক সদৃশ্য সেই ব্ৰহ্মময় নিৰাকাৰ ৰূপ সেই নিৰাকাৰ ব্ৰহ্ম ৰূপ আক যা কি গোটেই বীৰ্জৰু গোটেই বৃক্ষৰ সৃষ্টি গোটেই বৃক্ষৰ মধ্য গোটেই বীৰ্জৰ সৃষ্টি তু সি দিব্য আমা আকাৰ সৃষ্টি তাৰ ঠাৰু হৈ থাকে সেইপৰি গোটি আত্ম আও এক আত্মাৰ সৃষ্টি যেপৰিূন্যু শূন্য সৃষ্টি শূন্যুৰু আকাশৰ সৃষ্টি সেইপৰি গোটেই দেহৰ আও গোটেই দেহৰ সৃষ্টি হৈ থাকে যে ই বাণীৰ তত্বক বুজি পাৰি সেই মানে কেৱল এই ভাৱ ভক্তি জ্ঞান ঔধনাৰ বলৰে নিজৰ মৰণক জানি পাৰি থাকে ଜ୍ଞାନର ଉଦୟ ହେଲେ ସକଳ କୁପ୍ରକୃତି ଏ ଶରୀରରୁ ଲୋପ୍ୟ ହୋଇଯାଇଥାଏ ଜ୍ଞାନ ବୁଦ୍ଧି ବିବେକ ସବୁ ତା ପାଖରେ ରହିଥାଏ ନିର୍ମଳ ମୁକ୍ତିର ପଥ ଖୋଲିଯାଏ ନିର୍ମଳ ଭାବ ନିର୍ମଳ ମନ ଦ୍ୱାରା ଏ ଶରୀରର ମୁକ୍ତି ମିଳେ ଏହା ମନର ভাৱ প্ৰকাশ পাই দ্বাৰা দিব্য জ্ঞান স্পুৰে তণু ভগৱান ই মনুষ্য শৰীৰ থাই সন্তোষ লাভ কৰনুষ দেহ বহি আত্মার জ্ঞান জার নাই আত্ম শরীর ধারণ অজ্ঞান এ কারণ আমি সংসারে জন্ম নেছি আমি জানুছি আমি গোটে দেহ ধরিছি আমি গোটে জীব কিন্তু ভিতরে কী ভগবান কিপরি কমিটি আমি সৃষ্টি কলে ভালো মন্দ আমি তাহলে জানলে না খাইবা পিবা কর্ম হয়ে আমি সার কলে সংসার সারকলে সার কলে কিন্তু টিকে ভগবান চিন্তন আমি মন আনিলে আনলে না